రేపు ఏవైతే మనకి భీమబోయినపాలెం, నక్కపల్లిలో ఒక ఎంపీటీ సెగ్మెంట్ మరియు పాకలపాడు కంటారావు పోలింగ్ స్టేషన్ సంబంధించి ఏవైతే బాక్సులు తడిసిపోయినాయో వీటికి సంబంధించి ఎంపీటీసీ పాకలపాడు సెగ్మెంట్ కూడా 2 పోలింగ్ స్టేషన్స్లో రేపు ఎన్నికలు జరిపించడం జరుగుతుంది. ఎలక్షన్ కమిషన్ ఆదేశాల మేరకు స్టేట్ ఎలక్షన్ కమిషన్ అన్ని ఏర్పాట్లు చేయడం జరిగింది. ప్రధానంగా స్ట్రాంగ్ రూమ్లు కానీ మరియు కౌంటింగ్ సెంటర్ కానీ మరి పోలింగ్ స్టేషన్స్లో ఏర్పాట్లు కానీ పోలింగ్ సిబ్బంది ఆల్రెడీ పోలింగ్ స్టేషన్ ఇప్పుడు ఆఫీసులకు చేరుకోవడం, మండల ఆఫీస్కి చేరుకోవడం జరిగింది. బాక్సులన్నీ తీసుకొని వాటర్ స్లిప్లు, వాటర్ లిస్టులు మరియు మెటీరియల్ అంతా తీసుకొని వాళ్ళంతా కూడా పోలింగ్ స్టేషన్స్కి చేరుకోవడం జరుగుతుంది. వరుస సూచన కూడా ఉంది కాబట్టి తగు జాగ్రత్తలు తీసుకోవడం జరిగింది. ఎలక్షన్ కమిషన్ ఆదేశాల మేరకు ఎలక్షన్స్ అన్ని సజావుగా జరపడానికి ఎలక్షన్ కమిషన్ ఇచ్చిన ఆదేశాలన్నీ కూడా పాటిస్తూ, జిల్లా కలెక్టర్ గారు ఇచ్చిన ఆదేశాలన్నీ పాటిస్తూ ఈ 3 మన నర్సీపట్నం డివిజన్లో ఈ మాకవరపాలెంలో ఎంపీటీ సెగ్మెంట్, భీమబోయినపాలెం, నక్కపల్లిలో ఒక ఎంపీటీ సెగ్మెంట్, మరి గోల్కొండ మండలంలో ఒక ఎంపీటీ సెగ్మెంట్లో 2 పోలింగ్ స్టేషన్స్ మాత్రమే, అంటే పాకలపాడును మరియు కంటారావు, ఇక్కడ మనం ఎలక్షన్స్ జరుగుతుంది. అన్ని ఏర్పాట్లు చేయడం జరిగింది. ఎవరైతే ఓటర్లు ఉన్నారో వాళ్ళంతా నిర్భయంగా వచ్చి ఓటు హక్కును వినియోగించుకోవాల్సిందిగా కోరుతున్నాం. ఎటువంటి అవాంఛనీయ సంఘటనలు జరగకుండా పోలీసు వారు కూడా అన్ని ఏర్పాట్లు చేయడం అనేది జరిగింది. ఓకే, థ్యాంక్ యూ. మన విశాఖపట్నం వార్తలు మన వే2 న్యూస్లో డౌన్లోడ్ వే2 న్యూస్ యాప్.